บ้านมันทั่วเด้อ มาเฮ็ด มาเฮ็ด มาตรวจงานได้นี่ ถ้าหว่านไม่สวยเดี๋ยวหักค่าแรง ถ่ายคลิปตู้หมีกันนะ โอ้ย สวัสดีตอนบ่ายครับพี่น้องครับ มื้อนี้ได้ช่างหมีเพิ่นมาเฮ็ดหม่องปลูกหญ้าให้ครับพี่น้องครับ นี่กับรถไถแรงคู่ใจ ไปได้บ่เนาะ ใกล้สิแล้วแล้วพี่น้อง ฝั่งหนึ่งครับพี่น้อง อันนี้เป็นปุ๋ยครับ ปุ๋ยเจซีของท่านประธานใหม่ ฉีดหว่านฮองพื้นซะก่อนครับพี่น้อง จั่งสิคาดดินครับผม ปลูกหยังก็ดี ปลูกหญ้า หญ้ารูซี่ว่าซั่น เออ ต้นบักกล้วยเพิ่น หว่านปุ๋ยฮองพื้นซะก่อนพี่น้อง นี่ครับพี่น้อง นายหญ้า นายหญ้า เมล็ดพันธุ์หญ้า โอ้ โอ้ คือปลูกแน่นแท้เดียวนี่ ปานทองคำแท้ พู้นนะ เบี้ยดาวเรืองก็ได้ โอ้ย เหี่ย เหี่ย ป๊าด ว่าแม่นง่าให้บุ บ้านที่บ้านห้างปานใดล่ะแม่ บ่หว่านไปโลด ก็บ่รู้คือกัน หว่านไปตามความรู้สึก แม่นบ่น้อ บาดนี้คือหว่านใส่ตะหม่องเก่าแท้น้อ เอามา มา กูสิหว่านมันสิบ่ทั่ว เออ คืออยู่บาดนี้ ปลูกหญ้ารูซี่ครับพี่น้อง ประดับพร้อม ให้งัวกินพร้อมครับ มาสวบกับกับอีหยังหมานี่ บ่าวนี่อย่าบอก ติดไปเบิดแล้วนะมึงอะนะ โอ้ หมานี่ พู้นนะ ไปเบิดแล้วนี่นะ ฉันออกรั้วเบิ่ง วู้ บ้านมันทั่วเด้อ มาเฮ็ด มาเฮ็ด มาตรวจงานได้นี่ ถ้าหว่านไม่สวยเดี๋ยวหักค่าแรง จักไปสิถืกหักค่าแรง รู้จักแน่นาที่เจ้าของนั่น โอ้ย อันใดก็ได้ มันตำใส่เจ้าของเนาะ ก็รู้ดีอยู่ตัว นี่เป็นหญ้ารูซี่ครับพี่น้องครับ ปลูกไว้ให้กวางรูซ่ากินบ่ ปลูกไว้ให้งัวครับ เอาส่งไปแล้วอันนี้ โอ้ย ก็แล้วแต่ละ แอวไผแอวมัน ส่งไผส่งมันเนาะ เห็นดากเลย ก็อย่าสิให้ยากนำหลายเถาะ ลงมาหัวเข่าเลยนี่เนี่ย แล้วแต่แล้ว หาย่างไปโลดบ่ หยิบแนวใส่ครับ โอ้ย ทำนี่ก็บ่ได้เนาะ เห็นว่าคันใส่ได้ใส่เอาหลาย แต่ว่าสิมาตรวจงานได้เฮ็ดเองจ้อย ถ้ามึงรู้จักหน้าที่เจ้าของเนาะ หว่านแล้วก็ไถคาดกลบอีกเทื่อนึงครับพี่น้อง